12월에 기록적인 폭우와 폭설이 쏟아지고 있습니다. 어제부터 내린 비와 눈의 양을 색깔로 표시한 지도인데요. 좌측 누적 강수량 지도에 보라색으로 보이는 강원과 경북 동해안 지역에 무려 200mm에 달하는 장대비가 내렸고요. 우측 지도 강원 북부 산지에 현재까지 60cm의 폭설이 내려 쌓였습니다. 여전히 강원 영동과 경북 동해안에 시간당 10mm 안팎의 비가, 강원 산지에도 시간당 3cm 안팎의 눈이 계속해서 오고 있습니다. 이에 강원 내륙과 동해안 곳곳에는 호우주의보가, 강원 산지에는 대설특보가 발효 중입니다. 내일 오전까지 전국에 눈과 비가 오겠고, 호남과 경남은 내일 오후까지, 강원 영동과 제주는 내일 저녁까지 이어지겠습니다. 많은 눈과 비가 더해질 걸로 보여 대비하셔야겠습니다. 강원 북부 산지에 최고 40cm의 폭설이 더 내려 쌓이겠고요. 강원 영동에 많게는 100mm 이상의 비도 추가로 쏟아지겠습니다. 경북 동해안으로 최대 80mm, 중부지방과 영남으로 10에서 40mm의 비가 예상됩니다. 내일까지 전국에 강풍이 불겠고 강풍주의보가 내려진 해안가와 제주는 순간시속 70에서 90km 안팎의 돌풍도 몰아치겠습니다. 내일 아침 기온은 오늘보다 5도가량 낮겠습니다. 서울은 5도, 대전 6도, 청주와 대구는 7도로 출발하겠습니다. 한낮에는 서울이 10도, 대전과 전주 11도, 광주와 부산은 12도가 예상됩니다. 목요일 오후부터 금요일 사이 전국에 또 비가 찾아올 전망입니다. 날씨 전해드렸습니다.